তুমি একটা গান গেয়ে শোনাও। এত পরিমাণ গরম লাগছে না, বিরক্ত লাগছে। মুঝে মোর বানাইও রাধে, मुझे मोर बनाइयो राधे, अपनी वृंदावन की। मैं तो घूम के नाचूंगी, निछावर करूंगी अपनी निध बन की। बनाइयो तो बनाइयो राधे, मुझे अपनी पैरों की घुंघरू। मैं तो झुम झम के नाचूंगी अपनी निध बन की। রাধে রাধে। রিমুস ভাজা, আলু ভাজা, আচার, পাঁপড়, দই, বাগদা চিংড়ি। বাবা বিশাল আইটেম। 19টা লাইক করে দিলাম, ধন্যবাদ।